বেটিয়ে জামাইরে জবো করি। চলের নি? উঠিতে সময় কলিমা পড়িল। যারা বিয়া করছো না হুনো, আর যেগুরে করিলাইছইন, তাইন তাইনও হুনার দরকার আছে। স্বামীরে যে বেটিয়ে গালি দিলাইছইন, এই বেটির নামায় আমলনামাত কুনু নমাজ থাকতো পারে না, রোজা রয় না, হজ রয় না, যাকাত রয় না। স্বামীরে গালি দেওয়ার লগে লগে আল্লাহর বান্দির নামায় আমলনামা থাকি সারা নেকি বরবাদ অই যায়। बुजुर्ग ने जवाब दिया, हाँ, हाँ, तुमको हुक्का भी मिलेगा, लेकिन याद रखो, जन्नत में जाने से पहले रब्बे कायनात ने तुम्हारे कल्ब को ऐसा सफा करेगा कि जन्नत में जाने के बाद तुम्हारा जी हुक्का नहीं चाहेगा। তুমারে আল্লায় বেহেশত দিবার আগে বেহেশতি বানাই দিবা না, জোরে কইন সুবহানাল্লাহ। বেহেশতি বানাই দিবা, আর বেহেশতো যাওয়ার বাদে তুমার জানে আর হুক্কা টানে। বেহেশতো যাওয়ার বাদে আদম আলাইহিস সালামে নাজ পাইলা, নিয়ামত পাইলা, হুর পাইলা, গিলমান পাইলা, কিন্তু একলা ভালা লাগে না। একলা? মাতইন না, একলা? বাবা রে বাবা, আদনা দরজার বেহেশতি কতখান জাগা পাইবা? পুরেতে এক ঘোড়া 500 বছর দৌড়াইবার অতখান, 500 বছর অউ তান হদর ভিতরে, তান সীমানার ভিতরে 500 বছর ঘোড়ায় দৌড়াইতো পারবো, অতখান রাস্তারি হইবে। এখন আল্লাহ রাব্বুল আলামিনে আদমরে বেহেশত দেওয়ার বাদে বেহেশত দেখিয়া বেহেশতর লালচ অইগেলো। বেহেশত কিন্তু তান ভালা লাগে না, ভালা লাগে না, লগ নাই। কিতা নাই? লগ নাই। এরলাগি জোড় শব্দর আরবি অইলো জৌজুন। জোড় শব্দর আরবি অইলো জৌজ, জৌজা, স্বামীরে কইন জৌজ, জৌজ। আর জৌজাতুনর মানা অইলো, জৌজাতুন শব্দর মানা অইলো স্ত্রী। জোড় বান্ধইন জামাই আর বউয়ে নানি? মাতইন না। এখন দেখতা এখানো জামাইয়ে বউ মারিলা। গেছইন নি ফেভার হতে গেল। জামাইয়ে বেটি মারিলা। আর বেটিয়ে জামাইরে জবো করি। চলের নি? উঠিতে সময় কলিমা পড়িল। তুমার বেটিও তুমার বাট্টি খুলিত। বেটা আইছে তবলিগ থাকি চিল্লা দিয়া, আমির সাব। কয়েক মাসে বেগাফোন সার্ভিস, বেগাফোন সার্ভিস, বেগাফোন সার্ভিস। কানো থাকে কানো। রাইত আইয়া হুতিছইন, বেটিয়ে রাইত জবো করিয়া তানে দুয়ার খাইয়া উঠি গেছে। চলের না নি বাংলাদেশো? চলের না? স্বামীয়ে স্ত্রী মারের, স্ত্রীয়ে স্বামীরে মারি ফালাই দের, কাতল করিলার। কুনুগিয়ে টুকরা টুকরা করি, পিস পিস করি বস্তার ভিতরে হারাইয়া চকির তলে থুইয়া দেয়। ইলা ঘটনা ঘটের না? আদম আলাইহিস সালাতু ওয়াস সালাম বেহেশতো একলা ভালা লাগে না। আল্লাহ রাব্বুল আলামিনে মনশা করলা তান, তান মনর চাহিদা বুঝলা যে তান মনে চার, তান একজন সঙ্গীর দরকার। তে মনর আবেগ একজনে আরজনে মনর ভাব প্রকাশ করা। পরওয়ারদিগারে আলমে তান বাউর সিধা হাড্ডি থাকি না বেঁকা হাড্ডি থাকি? বেটিন্তরে পয়দা করইন সিধা অগু থাকি না বেঁকা থাকি? বেঁকা। বেঁকা হাড্ডি থাকি পয়দা করলা বিবি হাওয়ারে, জোরে কইন সুবহানাল্লাহ। ভাইসাব, আপনে যারা বিয়া করছো না হুনো, আর যেগুরে করিলাইছইন, তাইন তাইনও হুনার দরকার আছে। জামাইরে কবুল পড়াইন না বউরে কবুল পড়াইন? না, অউ আর বুঝু অইলে। বউর গেছ থাকি ইজিন, বউর গেছ থাকি লইন ইজিন, মানে ইজাজত, না নি? যে আমি তুমারে অমুকর লগে বিয়া দিতাম, না নি? আমি তুমারে অমুকর লগে, অমুকর ফুয়া, অমুক কটাইর ফুয়া মজরর লগে তুমারে বিয়া দিতাম। তুমি আমারে উকিল দিলায় নি? মাতইন না? তো বেটির খাছা তার ভাই মাতিস না, লড়িস না। কুনটায়? কইস না। কুনটার মানে অইলো কইস না। বউত সময়, বউত সময়র বাদে, এর বাদে বেটিয়ে ইজিন দিলো, নানি? এর বাদে তাইন যাওয়ার বাদে বিয়া পড়াইতা। তে বিয়া পড়াইবার আগে মেসাব লাগে না নি? অইতেও মেসাব লাগে, অইতেও মেসাব লাগে, লাগে না নি? আর মরতে মেসাব লাগে নি? মরতেও মেসাব লাগে, অইতেও লাগে। মরতেও লাগে, অইতেও লাগে। বেটার গেছে যাওয়ার বাদে আলিম একজন সামনে রাখিয়া খুতবা পড়াইন, আগে খুতবা দেওয়া। ই খুতবা দেওয়া আমার নবী মুহাম্মদুর রাসূলুল্লাহর সুন্নত। জোরে কইন সুবহানাল্লাহ। ই সুন্নত যেদিন উঠি যাইবো, কিয়ামতর আলামতর মাঝে একটা, নবীর সুন্নত উঠিবো, কিয়ামতর আলামত শুরু অইলো। খুতবাত কিতা পড়ইন? ইয়া আইয়ুহান নাসুত্তাকু, হে মানব জাতি, তুমরা ভয় করো, রাব্বাকুমুল্লাযী খালাকাকুম, অউ রবকে ভয় করো, যিনি তোমাদেরকে সৃষ্টি করেছেন। ওয়া বাসসা মিনহুমা, ইয়া আইয়ুহান নাসুত্তাকু রাব্বাকুমুল্লাযী খালাকাকুম মিন নাফসিন ওয়াহিদাতিন, মিন নাফসিন ওয়াহিদাতিন। একজন প্রাণী থাকি সবাইরে আল্লায় সৃষ্টি করছইন। জোরে কইন সুবহানাল্লাহ। ই একজন কে? আদম আলাইহিস সালাম। এক আদমর সন্তান। এহুদি কার সন্তান? আদমর সন্তান। নাসারা আদমর সন্তান, বুদ্ধিস্ট আদমর সন্তান। ভাইসাব, যত ধর্মের মানুষ আছইন, সব কার সন্তান? কাফির আদমর সন্তান, হিন্দু আদমর সন্তান। যত জাত মানুষ এই পৃথিবীর বুকুর উপরে এক হিন্দুস্তানর মাঝে আছে 550 ধর্মর মানুষ। এক হিন্দুস্তানর মাঝে কত জাত মানুষ, সব অইলা আদমর সন্তান। ইয়া আইয়ুহান নাসুত্তাকু রাব্বাকুমুল্লাযী খালাকাকুম মিন নাফসিন ওয়াহিদা ওয়া খালাকা মিনহা যাওজাহা। এক প্রাণী থাকি, একটা নফস থাকি সারারে আল্লায় সৃষ্টি করছইন। ওয়া বাসসা মিনহুমা, এই দুইজন থাকি দুইজনরে জুড়া বানাইছইন, দুইজনরে জুড়া বানাইছইন। ওয়া বাসসা মিনহুমা, এই দুইজন থাকি ছিতরিছইন, বাসসা, ছিতরিছইন, ফেলিছইন জাগায় জাগায়। মিনহুমা রিজালান কাসীরান ওয়া নিসাআ। কত বেটাইন, অনেক, অনেক, কত বেটাইন আর কত বেটিন। ওয়া বাসসা মিনহুমা রিজালান কাসীরান ওয়া নিসাআ। ওয়াত্তাকুল্লাহাল্লাযী তাসাআলুনা বিহি ওয়াল আরহাম, ইন্নাল্লাহা কানা আলাইকুম রাকিবা। বিবি হাওয়ারে আদম আলাইহিস সালামর সুজা হাড্ডি থাকি নায়, বেঁকা হাড্ডি থাকি আল্লায় পয়দা করছইন। জোরে কইন সুবহানাল্লাহ। আমার আল্লায় পারবা নি? পারবা নি? বেঁকা হাড্ডি থাকি চাইলে পারবা নি? পারছইন, নানি? বানানির বাদে আদম আলাইহিস সালামর মাঝে একটা রিপু দিছইন যে আদম সন্তানর মাঝে এক রিপু। বিয়াল্লাহ কইলে জানে চায় বিয়া করা। চায় না? মাতইন না? বেটা বিয়াল্লাহ অই গেছে। বয়স যৌবনো পদার্পণ করার বাদে জানে বিয়া করতে চায় না? মাতইন না, চায় না? বেটিরও জানে চায়, বুঝা পাইলি। এটা বেটিন্তে হুরুতারে গালিয়ায়, শুয়রর ছাওয়ায়। গালিয়াইন না? তো বুঝা গেল বেটি বিয়াল্লাহ অওয়ার বাদে বুয়া মা করছিল, বুঝা জামাই লইতো, কুনু মানুষ পাইছে না। না ভাই, একটা শুয়ররে জামাই লইছে। আর ওয়াইসে ছাওয়ায়, ইগুন কইছইন শুয়রর। জামাইরে গালিয়াইছে নি? মাতইন না, গালিয়াইছে নি? বেটিনও আবিদা, তসবি মারে। স্বামীরে যে বেটিয়ে গালি দিলাইছে, এই বেটির নামায় আমলনামাত কুনু নামাজ থাকতো পারে না, রোজা রয় না, হজ রয় না, যাকাত রয় না। স্বামীরে গালি দেওয়ার লগে লগে আল্লাহর বান্দির নামায় আমলনামা থাকি সারা নেকি বরবাদ অই যায়। আল্লাহর গেছে আরো ধরবা, আরে আল্লাহ, দুনিয়াত থাকতে এত নামাজ পড়লাম, রমজান শরীফর রোজা রাখলাম, তসবিহ পড়লাম, তিলাওয়াত করলাম, ও মালিক, আইজ হাশরর ময়দানো কুনু সওয়াব পাইলাম না। বলে, ওগো আল্লাহর বান্দি, যে সময় তুমার স্বামীরে তুমি গালি দিছো, গালি দেওয়ার লগে লগে তুমার নামায় আমলনামাত সারা নেকি বরবাদ অইগেছে। আদম আলাইহিস সালামে যে সময় দেখলা খাসাত বই রইছইন হযরতে বিবি হাওয়া, ই সময় তাইন যৌবন, যৌবনো পদার্পণ করছইন, বয়স অইছে, যুবক অইছইন, যুবক। দেখিয়াউ লালচ গেছে গিয়া, দেখিয়াউ লালচ গেছে গি, চাইছইন আত লাগাইতা, চাইছইন আত। আল্লায় কইন, খবরদার, ও আদম, খবরদার, তুমি বিবি হাওয়ার গতরো হাত লাগাইও না। জোরে কইন সুবহানাল্লাহ। তুমি বিবি হাওয়ার গতরো হাত লাগাইও না, যত বিল পর্যন্ত তান মোহর আদায় করছো না। আমরা আটজন ছাড়ি দেই না নি? বলে, ছাড়লা এখানে রে, এটা কইন না। বলে, মোহর দিছলাইন। আপনারা যতজনে বিয়া করছইন, এটা মোহর দিলাইছলাইন। মাতইন না। যতজনে বিয়া করছইন, বাকি নি? না নগদ? বাকি। বাকির আরক নাম অইলো ফাঁকি। বাকির আরক নাম অইলো ফাঁকি। এর লাগি আটজন ছাড়ি দেইন। ওই সব সুন্নতি তরিকাও নাই। এক লগে কইবো, ও, এক তালাক দিলাম, দুই তালাক দিলাম, তিন তালাক দিলাম, তোর মারেও ছাড়ি দে। কথা বুঝাইছে? আমার আল্লায় কইন, খবরদার, আদম খবরদার, হাওয়ার গতরো হাত লাগাইও না, হাওয়ার গতরো হাত লাগাইও না, যত বিল পর্যন্ত তুমি মোহর আদায় করছো না। আদম আলাইহিস সালামে আরজ কইন, আরে বা আল্লাহ, ও মালিক, ও মৌলা, আমার টাইন টেকাও নাই, পয়সাও নাই, দিনারও নাই, দিরহমও নাই, পাউন্ডও নাই, ডলারও নাই, কি দিয়া আমি মোহর আদায় করতাম? মোহর আদায় করার দরকার নাই? মাতইন না, আদায় করার দরকার নাই? আপনে নিয়ত করছইন নি দিতা না? বেটির মোহর নিয়ত করছইন নি দিতা না? দিতা। আদম আলাইহিস সালামে কইন, আমার টাইন দিনারও নাই, দিরহমও নাই, টেকাও নাই, পয়সাও নাই, পাউন্ডও নাই, ডলারও নাই, সোনাও নাই, রূপাও নাই। আল্লাহ, কি দিয়া আমার বিবির মোহর আদায় করবো? আমার আল্লায় কইন, মেরে আদম, তুমারে আমি জানাই দিয়ার, তুমার লাগি আমি হালাল করি দিবার পদ্ধতি বানাই দিয়ার। খবরদার, হালাল না অওয়া পর্যন্ত বিবি হাওয়ার গতরো হাত দিও না। যত বিল পর্যন্ত, এক রেওয়ায়তো আমার হাবিব মুহাম্মদুর রাসূলুল্লাহর উপরে তিনবার দুরূদ শরীফ পড়িলাও। জোরে কইন সুবহানাল্লাহ। আরক রেওয়ায়তো আয়, আমার নবীর উপরে 20 বার দুরূদ পড়ো। যদি 20 বার দুরূদ পড়িলাও, তে আমি আল্লায় জানাই দিয়ার, বিবি হাওয়া তুমার লাগি হালাল অইগেলা। কিন্তু মোহর দেওয়া লাগবো, মোহর দেওয়া লাগবো। বিবি হাওয়া তুমার লাগি হালাল অইবা, যত বিল পর্যন্ত কিতা দিছো না, মোহর দিছো না। আমরা বউত সাহেব অকল আছি, মোহর চয়েস অইলো না। অইলে চলের, চলের, ফির।